시공을 초월하신 하나님이시여 그 은혜에 감사합니다 저에게 선악을 판단하는 지혜와 남을 나처럼 배려하는 사랑과 선악을 판단하는 지혜와 선을 실현하는 능력을 주시여 늘 양심의 인도를 따르게 하시고 널리 인류를 이롭게 하소서 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다.